ทีมงานศรีวิไลและเอฟซีธิดาลาว ส่งกำลังใจให้กู้ภัยไทยลาว ที่ปฏิบัติหน้าที่กอบกู้เอาเจ็ดชีวิตติดถ้ำอยู่ที่เมืองล่องแจ้ง แขวงไซสมบูรณ์ ปัจจุบันนี้กลายเป็นกระแสและข่าวโด่งดังเกือบจะทั่วโลกไปแล้ว สบายดีเอฟซี แฟนคลับ แฟนหมอลำทั้งใกล้และไกล บ่ว่าจะเป็นคนไทย คนลาว บ่ว่าจะอยู่ทั้งต่างดงต่างแดนเนาะ คลิปนี้จะแปลกแหวกแนว จะบ่เฮ็ดข่าวเกี่ยวกับหมอลำ จะพาทุกคนไปติดตามอัปเดตล่าสุดเนาะ คนงานเหมืองทองหรือว่าเหมืองคำ ที่เข้าไปเอาทองคำอยู่ในถ้ำ เจอฝนตกหนักช่วงนี้ น้ำก็เลยไหลเข้าปากถ้ำ เฮ็ดให้เจ็ดชีวิตออกมาบ่ได้ ความจริงเขาเจ้าเข้าไป 10 คน สามคนรอดออกมาได้ เจ็ดคนติดอยู่ในถ้ำ ในเมื่อฝนตกน้ำ มันอยู่ในถ้ำ อยู่ในป่า ฝนตกหนักปุ๊บ น้ำมันจะไหลลงที่ต่ำ บังเอิญปากถ้ำความกว้างสิประมาณ 60 เซน 60 เซนนี่ตั้งแต่ปากถ้ำ กว่าจะเดินทางไปฮอดห้องโถงใหญ่ 100 กว่าเมตร 100 กว่าเมตรนี่ความกว้างนี่จะอยู่ในราวๆ 5 หา 60 เซนติเมตร หมายความว่าคนที่จะเข้าไปในหั้นได้ต้องได้คานไป เข้าไป 10 คนรอดมาสาม มื้อนี้นี่เป็นเวลาที่มื้อที่หกแล้ว บ่มีวี่แวว ฝนตกหนัก ใช้เครื่องสูบน้ำประมาณสามเครื่อง สูบน้ำออกมาก็ได้เพียงแต่ครึ่งเดียว มื้อวานนี้ทีมงานกู้ภัยไทยก็เดินทางเข้าไปฮอดสุดแรก เข้าไปทางหนองคาย ฮอดนครหลวงเวียงจันทน์ปุ๊บ เฮลิคอปเตอร์กองทัพประชาชนลาวก็มาฮับเอาอยู่สนามบินวัดไต ขี่ไปส่งที่เมืองล่องแจ้ง เมืองล่องแจ้งนี่คันผู้ใดเบิ่งประวัติเรื่องสงครามนี่จะฮู้ดี ดังทั่วโลก เมืองล่องแจ้ง ฐานที่มั่นสุดท้ายของกองทัพ CIA กองทัพลับอเมริกา ทำสงครามกับลาวช่วงนั้น กลายเป็นเมืองโด่งเมืองดัง เดินทางไปฮอดแล้วต้องได้ย่าง 3 กิโลเข้าไปหน้างาน ทั้งทีมงานของพี่ปอน หรือว่าไอ้ปอนหั้นนะ ที่ลาวส่งคนเสียชีวิตระหว่างลาวระหว่างไทยหั้นนะ อันนี้ดีหลาย ดี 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 แล้วก็มีหลายทีมงานอีกที่ได้รับการประสานงานเนาะ เดินทางเข้าไป ทั้งเจ้าแขวงก็เข้าไปลุยหน้างานนำ แล้วก็บอกให้พักผ่อน แต่ว่าทีมงานกู้ภัยไทยบ่อยากพักผ่อน เพราะว่าชีวิตคนอยู่ข้างในสำคัญกว่า เปลี่ยนเครื่องลุยเข้าไปในทางถ้ำแคบๆ เพื่อจะไปสำรวจและออกมาประเมินตีแผนผังใหม่ ตกมื้อคืนนี้ปกติแล้วต้องได้ออกมานอนอยู่ที่กองทัพจัดให้อยู่ในเมือง แต่ว่าเขาเจ้าว่าคันย่างไปย่างกลับ 3 กิโลไปกลับ 6 กิโลต่อมื้อ เสียเวลาแล้วก็เมื่อย ตัดสินใจแข่งฝนนอนอยู่ในหน้าถ้ำ ทั้งกู้ภัยไทยกู้ภัยลาว แข่งฝนนอน มีผ้ากระสอบมาตัดเฮ็ดเป็นเปลนอน โอ้ย ทุกคนเอ้ย รายละเอียดให้ทุกคนไปชมภาพบรรยากาศเหล่านี้ซะก่อน ว่ามันหนักหนาสากรรจ์ขนาดใด บ่แตกต่างจาก 13 หมูป่าเลย ไปชมพร้อมๆ กันเลย โอ้ เสียงจัง ครับ ก็ขณะนี้นะครับ เดินเท้านะครับ เราลงจากฮอนะครับ ลงจากเฮลิคอปเตอร์เสร็จก็ต้องมาเดินขึ้นเขาอีก 3-4 กิโลนะครับ เพื่อที่จะไปที่หน้าถ้ำนะครับผม ใครบอกว่างานสบาย ให้สังเกตจากเหงื่อเอานะครับ อีก 3-4 กิโลนะครับ ถึงหน้างาน ก็เดี๋ยวจะคอยอัปเดตให้ทราบครับ เดี๋ยวให้ดูช่างภาพลง โอ้โห ความลึกนะครับ ความยากของงานนี้ ความโหดนะครับ ทรหินทรหดที่สุดนะครับ ขอบคุณมากครับ หยุดยัง ลงเฟซครับพี่ ลงเพจเนาะ ใช่ ใช่ สบายดี ตำรวจด้วยนะ อันนี้ก็ท่านเจ้าแขวงนะครับ นะครับ เสิร์ฟเด้อ ผมทานเด้อ เจ้าแขวงเมือง ขาหนูเก่าบ่ออกเลย ที่นี่เจ้าแขวงนี่เดินลุยงานกับเรานะ นู่นหน้างานอยู่นู่นนะ เจ้าแขวงเดินมานี่แล้วเห็นไหม โอ้ เจ้าแขวงนี่ก็ครับ เปรียบ ปรียบเสมือนเลยนะ เจ้าแขวงนี่ก็เหมือนผู้ว่าเหรอ ใช่ไหม เปรียบเหมือนกันไหม ผู้ว่า เปรียบเสมือนผู้ว่านะครับ ก็มาลุยด้วยตัวเอง ก็เดินลุยเท้าเหมือนพวกผมนะครับ 4 โลเหมือนกัน มา อันนี้ก็ถึงหน้างานแล้ว นี่ พี่ จริงพี่ เป็นไงพี่ ดูเป็นไง เย็น หินนี่ไง นี่หินนะ อันนี้ยากไหม ยากที่มันเป็นหิน ไม่มีดิน ดีอยู่ โอกาสรอดสูงมาก นี่นะ FC แฟนคลับ อัน 13 หมูป่านี่มันโด่งดังทั่วโลกอย่างว่องไว ก็คือสื่อทั้งพรรค ทั้งอันภาครัฐของไทย ทั้งโทรภาพช่องต่างๆ พากันตีเฮ็ดข่าวประโคม แต่อยู่ทางฝั่งลาวนี่ยังบ่เห็นมีช่องทีวีช่องข่าวใดออกมากระทำข่าวเลย เรื่องราวมันเกิดขึ้น 6 วันแล้ว มีแต่ช่องยูทูบเบอร์ต่างๆ ครีเอเตอร์ อยู่ทั้งแอฟฟ้า แล้วก็ทั้งต่อต่อ ก็มีแต่สองสามสื่อนี่พากันออกมาเฮ็ด คันบ่มียูทูบบอกยูทูบเบอร์เฮ็ด ข่าวๆ มันก็บ่กระจายไป คนก็บ่ไปช่วยเหลือกัน มื้อนี้มื้อที่ 6 เห็นกู้ภัยไทยอุตส่าห์ข้ามแดนมา ทั้งผู้ที่ใจบุญก็อยากให้เขาเจ้าสะดวกสบาย แบกถังแก๊ส แบกเตาแก๊ส ขึ้นภู 3 กิโลเพื่อไปมอบให้ เพื่ออำนวยความสะดวกให้ และคาดว่ามื้อนี้โต๊ะตั้งเต็นท์ก็คงจะถูกเคลื่อนย้ายเข้าไปหน้างาน เพราะว่าทั้งทีมงานไทยลาวบ่ออกมานอนนอกแล้ว มันใช้เวลา 3 กิโลเมตรเป็นชั่วโมง ต้องนอนอยู่หั่น จำเป็นต้องได้ย้ายที่อยู่ที่นอนขึ้นไป สำคัญคือข้าวปลาอาหาร ห้องซอกห้องส้วมนี่จะแก้ไขแนวใดดี ปัจจุบันนี้เห็นอินฟลูเอนเซอร์ ผู้ขายเครื่องออนไลน์ แม่ค้าขายออนไลน์ต่างๆ เริ่มทยอยกันระดมทุน เริ่มทยอยจะเดินทางเข้าไปช่วยหน้างานแล้ว ท่านผู้ชม FC แฟนคลับ ก็เอามาฝากเอามาต้อน คอหมอลำ โดยเฉพาะ FC เจบอลาว FC น้องธิดาลาว FC อาอาย FC ฮักแพง FC อุ๋งอิ๋ง แล้วก็ FC บ้านศรีวิไล ให้ทุกคนเห็นแล้ว ช่วยกันกดไลค์กดแชร์ส่งกำลังแฮงใจไปให้ทีมงานกู้ภัยไทยลาว อยู่ที่เมืองล่องแจ้งแขวงไซสมบูรณ์ก็แล้วกัน หลายคนอาจจะบ่เข้าใจเนาะ แขวงไซสมบูรณ์นี่นะ มันติดกับอ่างน้ำงื่ม เขื่อนไฟฟ้าน้ำงื่ม ห่างจากในนครหลวงเวียงจันทน์ไปนี่ ห้วย ก็ประมาณ 200 กว่ากิโลได้ ยามฝนนี่บ่ให้เว้าเส้นทาง เมื่อก่อนไซสมบูรณ์นี่เป็นเขตพิเศษ บ่สามารถจัดตั้งเป็นจังหวัดได้ เพราะมันมีเจ้าฟ้า มีกลุ่มคนบ่ดีอยู่ จึงให้ทหารไปปกครอง แต่ประมาณ 10 กว่าปีมานี่ ถือว่าขับไล่เจ้าฟ้า จับกลุ่มคนบ่ดีไปหมด จึงจัดตั้งมาเป็นแขวง ถือว่าเป็นแขวงน้องใหม่ จังหวัดน้องใหม่สุดในประเทศลาวนั่นเอง ขึ้นไปทางเหนือเนาะ ติดกับเชียงขวาง ติดกับเชียงขวาง ติดกับแขวงเวียงจันทน์ ขึ้นไปทางภาคเหนือเด้อทุกคน คลิปนี้ฝากไว้ส่ำนี้ล่ะ สบายดี